హలో అందరికీ. అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఒక మంచి చిట్కాతో మీ ముందుకు వచ్చాను. అదేంటంటే ఇప్పుడు వర్షాలు బాగా పడుతున్నాయి కదా! పిల్లలకైనా, మనకైనా కోల్డ్, కాఫ్ బాగా వస్తుంది కదా! మనం ఎన్ని మెడిసిన్స్, సిరప్స్ వేసుకున్నా తగ్గదు. మళ్ళీ అవి మన హెల్త్‌కి గూడా మంచివి కాదు కదా! ఒకసారి ఈ టిప్పు ట్రై చేయండి. నేనైతే ఎప్పటికీ ఈ టిప్పే యూజ్ చేస్తాను. మా పిల్లలకు కూడా ఇదైతే బెస్ట్ హోమ్‌మేడ్ రెమెడీ. ఇది చాలా తొందరగా తగ్గుతుంది. 2 చిన్న అల్లం ముక్కలు తీసుకొని మంచిగా దంచుకొని ఆ రసము ఒక చిన్న బౌల్‌లో తీసుకున్నాను. అది 2 టేబుల్ స్పూన్ అయింది. ఒక హాఫ్ స్పూన్ మిరియాల పొడి తీసుకొని బాగా కలుపుకొని గొంతులో పోసుకోవడమే. నేనైతే హనీ వేసుకోలేదు, ఎందుకంటే నాకు దగ్గు బాగా ఉంది. మీరు తాగలేమనుకుంటే హనీ కలుపుకోవచ్చు. పిల్లలకు కూడా ఎర్లీ మార్నింగ్ ఇలా వేసుకోండి, మంచిగా పనిచేస్తుంది. ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేయండి.